ค่าวฮ่ามอำลาครูบากันทา อดีตเจ้าอาวาสวัดปางสนุก ครูบากันทาแต่งเมื่อปี๋พุทธศักราช 2450 แสนโศกา จะต๋าต่ำก้อย มาตุ๊กข์โศกห้อย น้อยในหัวใจ๋ กันทาปิตุ น้ำต๋าปอไหล จักขอลาไป เมืองแป้แก้วกว้าง อยู่มาเมินนานใจ๋ในกระด้าง จ๋นเสี้ยงความทนเสียแล้ว จักขออำลา ตั๋วป้อลาล่างแค้ว เพราะกรรมสาแววตวยมา ขอลาก่อนเต๊อะ ปิต๋ามาต๋า ขอลาศรัทธา ป้อแคว่นแก่บ้าน อยู่ไปหนักใจ๋บ่ไหวเสี้ยงทาน หากมีกำมาเดือดร้อน น้ำเย็นบ่กิ๋น มากิ๋นน้ำฮ้อน เพราะกรรมแต่งต้องมีมา ขอลาก่อนเต๊อะ หมู่บาละกา ตุ๊ปี้กันทา ขอลาจากบ้าน เจ้นใดขวายงานบ่มานลูกน้อย บ่ขอมาใจ๋ปางมุ้ง ไก่น้อยกิ๋นแล้ว นกแซวกิ๋นฮุ้ง บ่ปิ๊กไหวหน้ามาใจ๋ มานอนนั่งกึ๊ด ปูนดีหมองใจ๋ สะปะอันใดก็จ๋างจืดเสี้ยง เปรียบเหมือนกิ๋นเกือบ่ได้อมเมี้ยง จ้างขมในคอคนต๊อง ฝนตกหัวปี๋ ฟ้าบ่มีฮ้อง ปูนดีงืดอั้นใจ๋คอ เปรียบเตียมไว้เหมือนไม้ออกตอ ตุ๊ปูสะดอ บ่ปอเตี้ยงมัน ข้าวน้ำปัจจัยอันใดก็กั๋น บ่มีสักวันคาบมื้อ ใค่อยากอันใดก็ไปเซาะซื้อ มาเลี้ยงคาบข้าวอินทรีย์ เพราะสาเหตุนั้นใค่ปาตั๋วหนี หื้อมันตุ้ยปี้ขาวสูงใหญ่โต กันได้ละหนี ก้อยฟังเสียงโว้ เสียงดังจาใดจังเต๊อะ อยู่มาตึงวัน เขาทำสัตว์เซอะ เหมือนตุ๊ปู่เฒ่าเมียจัง แม่สัตว์ตาไคร้ เปิ้นฟังกำกั๋น อกเสียพุทธัง สังขอยเปิ้นใบ้ เปิ้นเกิดก๋านสังก็ปันได้ไหว้ ปันได้ย่อมือหยาดน้ำ ตุ๊ปี้กันทา บ่จ๋าล่วงล้ำ ใค่เก่าอู้ต๋ามมี อยู่มาจุมื้อ บ่ใจ้ใค่หนี ใค่ขอลาตี้ หนีกำกล่าวถ้อย เขาแป๋งกำจ๋าว่า ต๋าสอดซ้อย เสียดายตี้วัดเต้าดอยภูเขา จักอดบรรเตา เศร้าตั๋วบ่มัน มโนหัวใจ๋ บ่ไหวสาลัง เปรียบเหมือนลมเจยยอดป๊าว ตุ๊ปี้กันทา หน้าหดยาวยาว เหมือนแสงแดดต้องใบบัว ได้ลาไปแล้ว เหมือนเปิ้นปดขัว บ่ใจ้เหมือนงัวใส่ล้อลองลอง กันข้าได้ไปบ่มาเกี่ยวข้อง เหมือนสารลายตานขว้างสัตว์ ตั๋วข้าขอหนี ขอลาจากวัดปางมุ้งตี้นี่กำเดียว กันทาปิตุ ไป ไปเลี้ยวเลี้ยว ตักใจ๋เองเดียวเมืองเงี้ยวว่าอั้น ตุ๊กอกหมองใจ๋อันใดก็กั๋น จ๋ำเป๋นได้ยันงุ้มงัว ส่วนปี้น้อยต๋า บ่ได้เนิ่นจ๊า สะปายปกผ้าตวยไป กั๋นเถิงเมืองงิ้ว บ่ใจ้ปอไก๋ เมืองยอง เมืองไห เมืองโกตี้หั้น อยู่ได้ 1 เดือน ซ้ำใจ๋บ่ตั้ง จิ่งปากั๋นยันแป้ปื้น ตี้วัดเจียงตอง บ่มาปิ๊กฟื้น ปากมุ้งตี้นี่เดิมมา กันทาปิตุ ก็ได้ไปหาป้อแม่ศรัทธา อำเภอสูงเม่น บ่ใจ้แข้งจ๋าว่าต๋าว่าเล่น มันห่องมีจริงในคัก ตั๋วปี้กันทา ขอลาจากวัดปากมุ้งเมืองแก้วเจียงฮาย เหมือนเดือนอยู่ฟ้า เมฆฟ้ามัวหลาย ปากมุ้งเจียงฮาย ดาต๋ายกั๋นเข้า หาว่ากันทาเมายาฝิ่นเหล้า เขาแป๋งใส่เอาร้อนๆ น้ำเย็นป่านนี้ น้ำมีป่าค่อน เพราะเขาว่าอั้นแป๋งกำ กันทาปิตุ บ่กึ๊ดอะสัง กุฏิลุงลัง เหมือนห้างไห้เบี้ยว ตั๋วข้ากันทาบ่ใจ้ว่าเกี้ยว มันห่องมีจริงแต่ตั๊ก กุฏิวิหารสถานตี้พัก บ่สะอาดอั้นลุงลัง ฝากไว้ก่อนเต๊อะ แต่ก่อนปางหลัง ขออย่าไปจัง กันทาปี้เจ้า ถ้ายังบ่ต๋ายวายจีวิตเฒ่า จักปิ๊กขึ้นมาผ่อน้อง อินตะนั้นหลาน กันทะนั้นน้อง จุ่งอยู่ร่วมห้องกูดี กันทาปิตุ จักขอลาหนี หาว่าบ่ดี กิ๋นเหล้าเมาเหล้า จับรางวัลเหย บ่ได้ฉันข้าว ป้อผอมโซเซาหิวม้าน กุฏิวิหารเผือกเหมือนหานจ๊าง เขาตึงบ่สร้างแป๋งเลย แม่สาดตะไคร้ เปิ้นบ่ทำเฉย เปิ้นเข้าใจ๋เวย จ้วยกั๋นก่อสร้าง ปากมุ้งบ้านเฮาสั่งมากระด้าง บ่เข้าใจ๋ตวยปิตุ บ่ใจ้กันทา แข้งจ๋าสุยยุ มีแต่อันความจริง อมเมียงใส่ห้า ผักซาใส่ขิง เหมือนน้ำแม่ปิง ใสงามดังแก้ว แมวบ่กิ๋นหนู ต๋าบ่มีแก้ว จ้างห่มมัวฟางปันว่า มวยมีดขวานเสียม ตักเตียมหุมงัว เป๋นของหมู่ข้าตังมวล งัวควายป่อยไว้ มันจ้างเข้าสวน เขาตั้งขบวนนั่งวงกิ๋นเหล้า ขอวางกำจ๋า ว่าต๋าบอกเจ้า ต๋ามกำข้าลมเล่าไว้ ตั๋วข้าตังหลาย ได้ไปเซาะไซ้ ก็หันแต่อันเปิงกวน เก็บได้เอาไว้เป๋นของสงวน ได้หลายสำนวนตี้เปิ้นบอกหื้อ บ่ใจ้แข้งจ๋านินตาว่าหื้อ มันห่องมีมาก่อนเนิ่น ปากก็ปาดตึง บ่นะสันเคิน ไปจดจ๋ำอั้นเอามา ปากั๋นเอารถ วิ่งตังสี่ขา กลับไปกลับมา 2 วันแม่นมัน ปอสุดวิสัยดวงไทยสะหลัง ก็อยากได้ฟังค่าวจ๊อย ผมบ่ใจ้หนานและอาปี้น้อย แป๋งต่อซ้อยกำซอ ขอวางก่อนเต๊อะ แม่เปิ้นขอ ควายปู้สะดอ มันอยากกิ๋นหญ้า ขออโหสิกรรม อย่าเล่าควรค่า ติเตียนนินตาว่าร้าย ข้าวบ่ได้กิ๋น งัวบ่ได้ค้าย ก็ผายแต่อั้นกำลม จักอู้ไปนัก กั๋วมันบ่สม ขอจบคารม ลงเหียเต้าอี้ เต้านี้ สู่กั๋นฟังก่อนแลนายเอ๋ย สะบันงาโยม ลำปายใบแห้ง กั๋นเข้าสู่นาแล้ง น้ำจ่างแห้งแลนายเหย ขอลาก่อนเต๊อะ ตังหมาสามตั๋ว มันจ้างไล่งัว เลียบฮั้วกิ๋นหญ้า ข้าวฮ่ำอำลา ครูบากันทา อดีตเจ้าอาวาสวัดปางสนุก บ้านปางมุ้ง ต้านพระครูอุปถัมภ์ศิลปาคม ครูบาสำเร็จได้ติดต๋ามสืบค้นหาผู้ตี้ปอจ๋ำได้ เอามาบันทึกอนุรักษ์ไว้เป๋นอนุสรณ์ของวัดปางสนุก ตำบลแม่กร อำเภอเมืองเจียงฮาย จังหวัดเจียงฮาย ได้อาราธนาต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ได้อ่านค่าวเพื่อได้เผยแผ่หื้อกับพุทธศาสนิกชนได้สดับรับฟัง ไว้เป๋นอนุสรณ์ของวัดปางสนุก และตำบลแม่กร อำเภอเมืองเจียงฮาย จังหวัดเจียงฮาย ค่าวครูบากันทานี้ ลูกศิษย์ครูบากันทา บ้านป่าตึงป่าข่า ตำบลสันทราย อำเภอเมืองเจียงฮาย จังหวัดเจียงฮาย เปิ้นได้บันทึกไว้เมื่อวันตี้ 25 ถึง 30 มกราคม 2545 ขอความสุขความเจริญจงมีแต่ต้านผู้ฟังตังหลายจุผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง